장구 잘 치는 이제 들어가세요. 장구 잘 치는 방법. 장구 잘 치는 방법은 기본기만 익히면 다음은 저절로 된다. 이거 따닥 장구 배우는 분 계세요? 얼마 없네? 뭐 설명해도 모르겠는데? 어쨌든 따닥을 잘 연습하고 궁채 잡는 법을 잘 배우시면 이게 잡는 법을 참 다양하게 잡으시더라고요. 가수님 궁금한 게 하나 있습니다. 뭐요? 궁채를 잡는데 손가락을 새끼손가락이 다 지금 가르쳐 주는 거 네. 같아요. 지금 가르쳐. 이게 내가 참 이것도 하는 날이 오는구나. 일단은 열채는 기본적으로 고고 장단에 배우는 분들은 어떻게 가르치는지 모르겠는데 저는 전통 장단도 배웠고 고고 장단도 배웠잖아요. 일단 정석은 여기 이렇게 돼 있는 부분이 있어요. 그걸 이게 정석이라고 하더라. 이렇게 잡아야지. 그리고 이렇게 손목 스냅을 이용해서 친다고 하더라. 그다음 궁채 잡는 방법은 마이크 좀 잡아주세요. 궁채 잡는 방법은 이렇게 손가락이 있잖아요. 잠깐. 이렇게 손가락 있을 때 진짜 이렇게 손가락이 있을 때 당겨서 이렇게 빠지지 않을 정도 힘만 주면 된다. 그러니까 손가락 이렇게 끼든 저렇게 끼든 자기 마음대로인데 해보니까 넘길 때 이게 제일 편하다. 이렇게 끼는 게 제일 편하거든. 이렇게 넘기는 게 따뜻 이렇게 이게 욕하는 거 아니에요? 이렇게 치는 게 이렇게 이것만 딱 배우시면 장구는 기본 장단을 짚기 때문에 이렇게 하면 장단이 부드럽게 넘어가서 잘 치는 것처럼 보이게 됩니다. 이제 끝났어요. 만들어주고 진심으로 감사드립니다. 그러면 마지막 곡 들려드리고 인사드리도록 하겠습니다. 조심히 돌아가시고 단기에 조심하시고 새해 복 많이 받으세요. 감사합니다.
지킬 수 있어 내 옆에 당신만 있어주면 무엇이든 할 수 있어 사랑합니다 나도 인생이라 나도 행복이라 믿네 나도 멋있는 모습 내 후회가 또나 아쉬운 후회 안겨주고 싶어 계속 갑시다. 당신 가슴에 멈출 때까지 사랑해줄게 쓰나무시